บาดสมจุมเรียบสัวลงลกใส่ในเนียงกัญญาจิตติมิตรัยปอนปอนสสานุสสแตงลายจิตติรบอ่านทั้งไงนี้ชิมจองบรรทออเมเรียนบอกย่อมได้แต่ตรงเต็นังเพศางเกลสำหรับอสุเซสำหรับตัวกาปลองได้ยังหาทางอังกฤษเกรมเบอร์บ้านะโอเคเช่นทั้งไงนี้ชิมจองบรรทออเนอเอาไว้เด็กชมบานบังเรียนปีมนเมาแต่ตรงเต็นังข้าวให้หนึ่งนอนข้าวนาวก็ปนนะทั้งไงนี้ชิมจองในยี่ปี some determiners บ้านะปีได้ยัง modify หรือก็ปีได้ยังเติร์กกับ not ทับปลาชิมวยหนึ่งข้าวหรือก็ non ข้าวนาวยังเติร์กใบใจในระเบียบนี้นะโอเคจังยังยมดั่งมาจะเฮียงคือชิคาวมาเชียงเต็ดคือจีนนอนนอนคาวนาวนะดับใบอักยลบ่โอเคจังขันนี้ยืมไปยัยคาวนาวยมจะเซสคลายจำร้องจังไกลนี้คือนอนคาวนาวจังตาปีนาคลาได้ยิงเตาปลาชิมวยหนึ่งคาวหายปีนาคลาได้ยิงเตาปลาชิมวยหนึ่งนอนคาวนาวจังปีได้ดั่งนึกปีมกหนึ่งห้อยบ่ามีในทางนึกปีมกคาวนาวในปีมกนอนข่าวน้าวนี้ยังหาทาเจียปปุดิทามินเนอได้สรุปตั้งปีนั้นมีในทาแตงดิทามินเนอโบชมวยหนึ่งข่าวน้าวได้ยังหาทานาวน์ fresh ดิทามินเนอโบชมวยหนึ่งนอนข่าวน้าวยังหาทาเจียปปุนาวน์ fresh ปีปุนาวน์ fresh คือเจียปีได้จับปีปีหลังเต๋อดาวโจรวมบ่าชมวยหนึ่งปีไอกระด้อยเลือกแรง the preposition บรรจบได้นาวน์จังนี้คือสัตว์ที่เจียนาวนะก็ปนข้าวให้หนึ่งนอนข้าวนอนข้าวนาวโอเคจังที่มวยท้าว article วะนะยังนิยมปี article เดิมร้องที่มวยยังปราปุ article หรือก็ยังปรา article earn นะที่ปีก็ยังปรา the ที่ใบยังปราซ้ำที่บุญยังปราปปุ anyเงี้ยยังปราระเบียบนี่จังมีในทาหรือก็คือบกชมวยนั้นข่าวนาวจ้ะนะจังมีในทาปราชมวยหนึ่งนิมรบานเดปราชมวยหนึ่งนิมรบานซ้ำปราชมวยหนึ่งนิมรบานอันนี้ปราชมวยหนึ่งนิมรบรบานคือปราระเบียบนี่โอเครีไอคันนี้เองบ่ามีในทาthe some any ប្រើរបៀបនេះអញ្ចឹងបូកជាមួយអីគេ non count noun ខ្ញុំសរសេរខ្លីតែម្ដងណាគេអញ្ចឹង earn គឺយើងមិនប្រើជាមួយនឹង non count noun មកនេះ earn គឺមិនអាចប្រើជាមួយនឹង non count noun មកទេតែយើងប្រើបានលុះត្រាតែមានអ្វីដែលខ្ញុំបាននិយាយលក្ខណៈពិសេសដែលវីដេអូលើកមុនដែលខ្ញុំបានបង្រៀននោះឯងណាអូខេក៏ប៉ុន្តែពេលប្រឡងគឺมันមានទេអញ្ចឹងហើយបានខ្ញុំអត់យកមកបាទមានន័យថាកុំបយលទៅក្នុងបយលប៉ុន្តែនៅក្នុងលក្ខណៈពិសេសអាចថាគេលេងសើចអាចចង់ចាក់គ្នាតាមរឿងនឹងចេះអង់គ្លេសវិជ្ជាករយ៉ាងម៉េចចេះវិធីស្នៀតយ៉ាងម៉េចក្នុងគេលេងអានោះខ្លះហើយអូខេអូខេរីឯនេះវិញយើងអាចប្រើដឺតាមពិតជាទូទៅthe มันអាចប្រើជាមួយនឹង non count noun បានទេតែពេលខ្លះវាត្រូវប្រើ the បានលក្ខណៈយ៉ាងម៉េចយ៉ាងហើយបានយើងយកមកប្រើពោះប្រឡងគេប្រើ the ទៅវិញជាមួយនឹង non count noun វាធ្វើឲ្យយើងផន់ច្រឡំមានន័យថា article มันអាចប្រើជាមួយនឹង non count noun បានទេមានន័យថាអាជាក់លាក់มันជាក់លាក់នេះបើអានេះដឹងថាអត់ប្រើទៀតហើយណាជាទូទៅក៏ប៉ុណ្ណានេះជាទូទៅក៏អត់ប្រើដែរប៉ុន្តែតើតើវា modify វាកំណត់យ៉ាងម៉េចទើបយើងប្រើអញ្ចឹងចាំខ្ញុំបញ្យលបន្ថែមទៀតបាទណាអូខេអញ្ចឹងឧទាហរណ៍ថានាមរាប់បានបាទណាឧទាហរណ៍ថាម៉េច a book ណា I then បាទខ្លីខ្លីទេ an apple អានឹងយើងចេះអស់ហើយអញ្ចឹងអញ្ចឹង the books បាទ book នោះមានន័យថាចេះក៏បានដែរគេថែមអេសក៏បានស៊ីងជាលក៏បាន plural ក៏បាន some ឬក៏ any បូកជាមួយនឹងបាទ some book បាទប៉ុន្តែបើយើងបូកជាមួយអញ្ចឹងបូកមួយអញ្ចឹងអានឹងបកប្រែផ្សេងទៀតតែណាកាលណាបើសិនជានាមរាប់បានរបស់យើងនឹងមានអេសឬក៏មិនមានអេសនោះអានឹងបកប្រែនៃផ្សេងទៀតហើយអានឹងទុកកាន់តែច្រើនទៀតណាបណ្ដៃខ្ញុំចង់និយាយពេលហ្នឹងនិយាយតែ plural សិនទៅបើកុំឲ្យវិញ online ចាំតិចទៀតទៅមុខទៀតណាអូខេ some books any books អូខេយើងប្រើរបៀបនេះ
รีอันนี้เว้ยคือยืงอดเมียนปลาเออหรือก็เออนั่นเองก็ปั้นยืงปลาเดอะลูตราแต่ยืงกับนอตนะจังจำยมกับนอตเอาอยู่กลายนี่จังยืงปลาซ้ำอันนี้มันนี่โอเคจังไอจังจำยมไปอยู่ลำปีเดอะบรรทายทิศจะต้องจุดไหนกลายนั่งจังปีน่าเก็บปลาจีเล็กขนาดตัวเต๋อโอ้ที่เขาทำลุยสำคัญนะตักสำคัญนะจังอันนั้นเก็บให้แต่เล็กขนาดตัวเต๋อไงใช่ไหมเล็กขนาดตัวเต๋อขย่มโจจัดผักตักขย่มโจจัดตักไอ้ยังปลาได้แบบไหนมารุตรกาตักจังคือสำนักแต่ละตัวเต๋อมนุกรุบรุบตรกาตักมนุกรุบรุบตรกาจังไอ้นะละนั่งละจังให้ได้บางจียังปลาได้แบบนั้นจึงยังจังยิ่งทำstructure វាក៏បានដែរបើយើងប្រើរបៀបនេះមានន័យថាយើងប្រើ the both ជាមួយនឹង non count noun both ជាមួយនឹង verb ឧទាហរណ៍ថាវានៅខាងមុខអញ្ចឹងចុះឬក៏នៅខាងក្រោយអញ្ចឹងណាចឹងណាអញ្ចឹងឧទាហរណ៍អញ្ចឹងហើយអញ្ចឹងប្រវត្តិពេលរៀនមើល form ខ្លះបើសិនជាអ្នកអត់ដឹងអំពីលក្ខណៈតាមមិនដឹងអាម៉េចគេនិយាយទូទៅណាដឹងអាម៉េចបានគេនិយាយថាកំណត់នោះឯងអញ្ចឹងអារូបមន្តរបៀប style អញ្ចឹងអានឹងគេហៅថា general ហើយអត់មាន the money is very important ទេតើណាអត់ថាអញ្ចឹងអញ្ចឹងធ្វើម៉េច the a the sugar is sweet អូខេយើងប្រើរបៀបនេះឯងអញ្ចឹងគឺយើងអត់ប្រើ the sugar បានទេពីពូនិយាយថាតាស្កគឺដឹងថាផ្អែមអញ្ចឹងលក្ខណៈទូទៅរបស់វាតើណាអំបិលគឺប្រៃតើណាអញ្ចឹងនិយាយអញ្ចឹងឯងអញ្ចឹងទាំងអស់ហ្នឹងអារៀងរបៀបអញ្ចឹងគេហៅថាលក្ខណៈទូទៅហើយតើណាខ្ញុំចូលចិត្តស្កទូទៅមានន័យថាទាំងខ្ញុំទាំងគេទាំងមនុស្សទាំងអស់ហ្នឹងគឺចូលចិត្តស្កអូខេប៉ុន្តែបើសិនជាអ្នកចង់មិនច្បាស់ទេអ្នករៀនមើល form របៀបនេះមានន័យថាយើងប្រើ theបូកជាមួយនឹង non count noun បាទខ្ញុំទៅសេះសកាត់អញ្ចឹងទៅវាអាចជាកន្លែងនេះវាជាអីភាគច្រើនគឺ prepositional phrase ច្រើនជាងណាprepositional phrase ឃើញទេបាទបូកជាមួយនឹង verb ឃើញទេអញ្ចឹងវាត្រូវឆ្លងកាត់ prepositional phraseដើម្បីបញ្ជាក់ឲ្យកាន់តែច្បាស់លាស់បើគ្មាន prepositional phrase នេះទេអត់ដាក់ the បានទេតែបើមាន prepositional phrase អ្នកដាក់បានអ្វីដែលអ្នកបានកំណត់តែនេះមិនបាច់ចាំមាន prepositional phrase ក៏phrase ក៏បានមាន phrase ឲ្យមួយទៀតឬក៏ជាមានអីកន្លែងហ្នឹងមាន clause មួយទៀតក៏បានដែរណាតែខ្ញុំគាត់នឹងប្រាប់ប៉ុណ្្នឹងសិនអញ្ចឹងឧទាហរណ៍តាមិននឹងឲ្យគេប្រើបានវិញthe a the sugar then eh on on i on the bowl then eh you try យ៉ាងហ្នឹង is from my កំពុងចាម434តើណាយើងប្រើរបៀបនេះឬក៏យើងថា the sugar on the table បាទ sorry តែចេះមកលឿនជាងកុំឲ្យណាស្អីស្កនៅលើតុកគេនិយាយតែស្កនៅលើតុកទេស្កទូទៅគេអត់និយាយទេគេបញ្ចង់អត់បង្ហាញថាស្កអីស្កនៅលើតុកស្កអីស្កដែលអ្នកហូបស្កអីស្កដែលអ្នកណែខ្ចី
ลุยเดเน็คใช้ชมน้องซองขยมบิงมาเดอะมันนี่ยูเบโรใช่ปลาอย่างไรจังคือกบนอตนั่งชุบาล้อยังปลาอัติคอลแต่เบอร์จิตูเตอร์คือยังอัดปลาอัติคอลเต้สมจำกลายอย่างไรจังจิตูเตอร์ดึกช่วงยี่ห้าจึงปลาคลอกมวยมันนึงกบานไหนนั้นพิจารณาปลองคือจังเปรียบเสียนอฟเร่คือไปเจาะกลายนั้นดักเดอเยอะมากแต่เนี้ยมีในแต่กลายนั้นนอนข่าวนอนพอยังบัดอัติคอลเลยแต่เนี้ยเสียแต่กลายนี้คือดักอัติคอลไว้มีในทางกลายนั่งเกี่ยวดาตีชนรอลมาสามเออร์ฟอร์มบนเนี่ยอดเจ็บปลาปิดท้ายมันดังท่าอันนาตู้ตื่นมันดังท่าอันนากำหนดจังไปยึดบ่อใบกำหนดอันเนี่ยเนื้อเลือดตกเนื้อขนมมันตุ๊บกำหนดตีตังกลายน้ำมวยมั้งอันนั่งคือหาท่ากำหนดได้ลูกอันนั่งเจ้าเข้าไปสมจำจะมวยนั่งนอนข่าวนอนโอเคจังยังโจตอแต่ตรงแต่หนึ่งซ้ำอันนี้กับอันนี้วันยังยิ้มไปซ้ำอันนี้นะรู้ก็ซ้ำอันนี้จำยังปรับในปีกร้อยกับอันนี้ในปีกร้อยปรับปีนั้นก็ไม่ได้เดี๋ยวนี้ปรับยากยังโอเคจังยังสมมือประตอนที่แต่ตรงแต่หนึ่งซ้ำให้หนึ่งอันนี้ก็มองทางเรียนให้กับบ้านปรับสามหอยหนึ่งแอนแอนนี่ฉันคือปลาบานตั้งปีแต่เนี้ยเป็นแต่ปลาชิมวยหนึ่งข่าวนอนพองชิมวยหนึ่งนอนข่าวนอนพองปลาบานตั้งปีอัดปัญหาแต่ฉันยิ้มกรอนในจังในเย่ท่าอยู่สามมันในเย่ที่ปูไปอัดปลาปัวไอเพิ่มมวยน่าก็เติร์ดเลยสามปลาหนึ่งขนมไปอยู่สต็อปไอ้นี่ปลาในขนมประโยชน์สมรู้นั่งประโยชน์ปะได้สายตอนนี้บ่าสมรู้นั่งปะได้สายด่าม้าซ้ำถัดในขนมไอ้ positive form positive รีไอไอ้นี่ถัดในขนมไอ้negative หายนั้น question โอเคจังมีในทางสามระบบยื่นปลาในขนมประโยชน์สลบไอ้ในปลาในขนมประโยชน์ปะได้ไซต์หนึ่งสมดุลสมจำกลายนั้นไปประลองคือเนี่ยแต่จำกลายนั้นตอนนี้บ่าแต่ประลองโดยอาจังสเตอร์จังสเตอร์มีในทางทัดในขนมนั้นมันเศร้ามีนานนั่งห้องคือกุมรอเคยเนี่ยบ่าโอเคจังยังปลาไอ้โอเทฮอท่าI have some books บ่าจังมั้งหรือก็ยังปลาไอ้ไอ้ในกลายนี้ยังไอ้ปลาวันปีมั้งก็มองไปชิ้นไอ้ยังนอนแต่กลายยังโตอยู่ผมสามันเองขยมีนซื้อเพิ่มมวยจำนวนขยมีนลอยมวยจำนวนได้ยังปลาระเบียดนี่นะจึงมีในท่าสามระบบยังคือปลาเด็กขนมประโยชน์สลบรีไอแอนนี่ปลาเด็กขนมประโยชน์ปะได้สายหรือก็สมนัวจึงอยู่เมื่อไอไอไอดอนฮะแอนนี่บุ๊กส์หรือก็มันนี่โอเคปลาเรียกนี่ไออันนี้ปลาเด็กขนมตุ่มบุ้งปะเด็กปะเด็กสายนะสมมือสมมือกลายยังเหม็นแตนบ่าบ่าเรียกไออาซามอันนี้ปลาเด็กขนมซินชิลเลอร์นาวน์นี่นึกจำยงประโยชน์หรือกล่าวติดจ้ะพวกนี้ปลามากระแลมากระแลสันจังตะเกียบสมดุ้งดูอยู่ไอดูอยู่ haveAny books or money?
จังเนี่ยมือยุลนะเนี่ยมือเคยอย่างใดเตะโบชมทอดจุดนะจังนะมันเสียสอตู้บันเตะพี่โบยืงกับรัดท้องเสียไม่กับมือเคยยุลคลาได้จังนะน่าเสียบ่อเตะกับสตาบานกับยุลอัมพีเอาไว้ดึงยำจะเสียได้ยังจีสักขมายไอ้กัดยุลคลาสามปลาเด็กนงประโยชน์สอบอันนี้ปลาเด็กนงตุ่มลงปะได้ไซต์ให้นั่งสมดุลบ้านนะเกสมจำก็ปนตายซ้ำก็อายปลาในขนมประโยคสมโนบานได้แต่อัตในข้อเนี้ยระเวียงซ้ำให้หนังไอ้นี่ในขนมประโยคสมโนจังจึงมือหยิบโอติฮอทำไหมยังอายปลาระเบียบนี้ดูอยู่ฮะซ้ำบุ๊กส์หรือก็มันนี่นะปลาระเบียบนี้ไอจังโจเล็กอันนั้นพิเศษเดียดนะจังพิซซ่าอังเคลเนี่ยกึศธาเติมมันดอลเนี่ยกึศธาเกยอัดปลาใบจีปลากระปั้นแต่ตัวมีนในเซนเดวินเซนนะมีในธาตาเนี่ยมีนสเปอร์คลาคลาเต้ตาเนี่ยมีนสเปอร์คลาคลาเต้ลอยคลาคลาเต้การน้าบ่เนี่ยปลาแอนนี่เนี่ยเดซูนุกูอัดดังเต้มีในธาจำร้อยไอมีนปีจำร้อยไอมีนปีเบอร์มันเยอะก่อนเราเนี่ยสู้ไม่ในทัศสู้เปรียวเปรียวไม่ลอยนะบ้องไม่ลอยคลากลาแต่เนี่ยยมมันมอนจับออกปีเลยแต่เนี่ยบ้องไม่ลอยคลาให้นะมอนจับออกปีกูเลยโอ้โหเท่าไหร่จังมอนจับเลยแต่เนี่ยกูกูมอนจับเลยบัดเกินจังเฮ้ Do you have any books money ปราดไปไหนแกจังการนาบยิงปลาแอนนี่ในขนมนั้นจุ่มร้อย I yes I no ยิงอดดังไงก็ปนใต้การนาบยิงปลาซ้ำในขนมประโยคสมอสรสมโนเวงเนตเดซูนุชีกอเนตเดซูนุหักใบโดยจิกรูตีดังตาหนังเมนลอยดังตาหนังตำบากปรักหายแต่เนี่ยดังตาหนังเมนสเปอร์สตาวิจิกอตกเนินเตะหายแต่เนี่ยจังเนตเดซูนุคือจังบานจุ่มร้อยไอเนี่ยเดซูนุคือจองบานจำลอย yes เนี่ยเดซูนุพิจิโกตกจิมอนธาปัจจิบานจำลอยใหญ่โจบัสเซนเจซูห้อยกิชลอยนอเวงเสพแต่ยืงนึกเกิดธาเกมีนัยจองเอากิชลอยทายใหญ่ปนได้เสพแต่เกธาจองชลอยนอปวดนี่มีนเจมีนนอจองนี่ชลอยนอบานเนี่ยบานปนใต้มีกันในปีเตียนกันนะบัสันจียืงดังตะเกียมีลอยห้อยปนใต้กิชลอยนอเวงมีในตะเกียมันสมองตรองหนังเยื่อมัดแผลมันใส่เจ็ดสนาเต้แต่เนี่ยหรือมวยเตียนชอบบัสันจียืงสู้ตะห้อยกิชลอยนอโดยสักกิออดมีนเมนมีในทางเนี่ยสู้นู้คือจีเนี่ยหลบแต่ปนังไอตีมุ้ยเนี่ยสู้หลบอันนี้ทางอัดดังอีกชอลฟ้องแต่ส่วนนี้เป็นเมาถ้าเบอร์เนี่ยส่วนนี้ตัวแต่เนี่ยชุบบะบอัดชุบบะเต้คือชลอยนอมอคืออัดมีนแมนคือทางเนี่ยส่วนนั่งหลอมชอบเบอร์ดังดำมีนแต่คือชลอยไทยแกทานนอคือนั่งคืออัดจองอะไรยังใช่เลยแต่เนี่ยแต่ปนังไอปูมอนจับรองไอกลางไปมาเนี่ยจับอะไรจับสหายแต่เนี่ยไกลไหลก่อนเลยมาเมาปีเมาไหมก่อนบานบางคละบานใบเยอะอ่ะมอนจักเนี่ยมันใบเยอะเตี๋ยวนะปลับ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 ปัดปีกูใบกูมาเพลินยังไงโอเคโอเคจังทั้งงานนี้ชั่วโมงบังเรียนแต่ปนสันบ้านนะบ่าจำบรรทออเมริเนลกราวยังบังหายังปีระเบียบในการปราปราดิทามินมาจำนวนเทียบได้ปราจมูกหนึ่งข้าวหนึ่งนอนข้าวนาวจังเอาไว้เด็กชมบานปัญจุลบ่เนี่ยมันมีนจมงออย่างนั้นอาโจตือสู่ชมบานมันนะหรือก็ตามประปอนมาสิงเจอร์บอกชมตามนาเข้ามาในอัดปัญหาแต่ให้จงเป็นจอบคือสมทลายอมนกคนตอนเนี่ยช่วย subscribe ในประปอน YouTube channel บอกชมบ่นะโอเคลูกเนี่ยก่อนเด็กโจตือขนม YouTube ตั้งให้ไวไปถามโอบามอยอเมสเคเป็นนู้นเนี่ยเคยบรสังหากระปงแต่ว่าไม่ได้ทำมินกลับมาในกอหนังไงนะเนี่ยว
นุกคือเชียวกะเราบอกลูกเนี่ยลูกเนี่ยเคยจังไงเนี่ยจอยกลาย subscribe นะให้จอยกันดังพอจิกาสไลด์แต่เนี่ยสมอกุลสมจุมเรียบเรียบ